준비는 다 끝났어요. 그래서 오늘 필요한, 오늘 제가 쓸 도구들은 25cm 찜기. 사실 찜기는 뭐 더 커도 되고 더 작아도 돼요. 뭐 상관은 없어요. 이렇게 찜기 준비를 해주시고, 그 다음에 저는 쑥 찹쌀가루 같은 경우는 요거는 오늘 15% 쑥을 집어 넣은 거고요. 여기 이거는 지금 200g 정도 준비를 했어요. 그 다음에 물, 그 다음에 집에 있는 견과류 종류들 이렇게 해바라기 씨 준비했고, 그 다음에 호두 같은 경우는 얘를 그냥 이 크기대로 하는 게 아니라 조금 잘라주세요. 잘라주시고, 요즘 날씨가, 어제부터 서울 날씨가 어제 37도더라고요. 정말 완전 너무 더웠어요. 근데 어제 좀 그늘에 가니까 좀 이제 바람 불어서 시원하고, 햇빛은 너무 강렬하고 그랬던 것 같아요. 안녕하세요. 오랜만입니다. 그 다음에 대추도 잘라줄 거예요. 제가 올 여름에 원래 일본을 여행하려고 계획을 잡고 있었어요. 근데 이제 저번 달에 후쿠오카 가는 거를 취소를 했어요. 취소를 하고, 그래서 여름 휴가를 일본 대신 이제 부산이랑 경주를 다녀왔습니다. 경주에 가니까 해외여행 취소하신 분들은 이제 유료 사적지 같은 데를 이제 무료로 들어갈 수 있더라고요. 그래서 이제 취소한 취소 영수증을 보여주고, 그 다음에 대호릉이랑 어디 갔지? 안압지에 갔다 왔어요. 또 바로 사용하는 것보다는 조금 잘라주세요. 견과류나 이렇게 대추 같은 거는 좋아하시는 만큼 집어넣으면 될 것 같아요. 그래서 오늘은 여기 적혀 있는 대로 쑥 찹쌀가루를 찌는 것도 해보고 굽는 것도 해볼 거예요. 그래서 찌는데 보통 찹쌀은 한 30분 걸리거든요. 근데 쑥 찹쌀가루 같은 경우는 수분량이 같은 보통 떡을 30분, 기본이 30분이긴 하지만, 만약에 수분량이 늘어났다, 뭔가 압이 센 찜기를 사용한다 그럴 때는 꼭 30분이 아니라 한 20분? 가끔 정말 센 데에서 하면 15분이면 충분히 익을 때도 많아요. 양에 따라서 또 다르기 때문에 보통은 기본이 30분이긴 하지만, 제가 오늘 준비한 요 찹쌀가루의 양은 200g이에요. 그러다 보니까 이따가 찌는 시간은 한 15분쯤이면 충분히 다 익을 것 같아요. 그래서 재료 준비는 이렇게 다 끝났어요. 근데 이렇게 마른 요 호두 같은 경우는 요 골 사이에 얘네들이 쌀가루가 낀 상태에서 쪄지게 되면은 여기 사이사이 골 사이에 낀 애들은 안 익을 수가 있기 때문에 얘네들은 꼭 적셔 주셔야 돼요. 그 다음에 요 대추도, 마른 대추도 요즘에 아무리 수분감이 있다고 하지만 껍질 부분은 수분이 없이 완전히 말라 있기 때문에 얘네들도 한번 물에 적신 다음에 쌀가루랑 섞어 줄 거예요. 그래서 여기 찹쌀가루에는 사실 수분을 넣지 않아도 충분히 잘 익을 거예요. 하지만 조금 더
이 쫄깃함이 오래 가라고 한 반 큰술 정도만 집어 넣어줬고요. 그다음에 안 치기 직전에 여기 호두 물에 적셔 주시고요. 그다음에 대추도 물에 푹 담궈서 이렇게 적셔 주셔야 돼요. 네, 주었고 그다음에 찹쌀가루에 이제 설탕을 집어 넣어 줄 건데 200g이었으니까 2큰술. 그래서 지금 황설탕 쓰고 있는데 굳이 황설탕을 쓰지 않으셔도 돼요. 그래서 손으로 잘 비벼 주시고요. 그런 다음에 요 호두도 집어넣고 대추도 집어넣고 그다음에 해바라기 씨도 2작은술 정도만 집어넣을게요. 그다음에 집에 또 어떤 재료가 있나 찾아보다가 발견한 건데 따로 밤은 없고 통조림 밤이 있어서 이 통조림 밤을 사용을 할 거예요. 이것도 그냥 대충 해서 얘는 일단 쪄줄 거예요. 쓸 때는 면보는 꼭 적신 다음에 쌀가루에 사용하는 면보는 꼭 적시셔야 돼요. 그래서 물기를 꼭 짜주고요. 그 다음에 그냥 얘를 바로 붓는 게 아니라 잘 떨어지라고 요 설탕을 조금 뿌려줄 거예요. 설탕은 뿌린 다음에 앉혀줄게요. 집에서 하실 때는 뭐 집에 떡 하시는 분들은 부재료들이 많이 남잖아요. 그러니까 부재료들을 그냥 사용해서 이렇게 쪄서 먹어도 굉장히 맛있게 드실 수 있는 것 같아요. 그래서 얘는 제 생각에는 15분이면 충분히 익을 것 같아요. 그래서 얘는 이렇게 쪄주고요. 그런 다음에 구울 아이도 이렇게 앉혀보도록 할 건데요. 제가 사용할 틀이 요만한 아이예요. 몇 cm지? 한 12cm? 안 될 것 같나? 12, 10, 15 정도 될 것 같아요. 이렇게 조그만한 데다가. 제가 왜 조그만한 데다가 하냐면 혼자 있다 보니까 양을 많이 하면 이렇게 나눠줄 사람이 그렇게 많지가 않아요. 그래서 100g 아까 했던 그거의 양, 아까 첫 번째 했던 속 찹쌀가루의 반 분량이에요.
그리고 난 다음에 설탕도 집어 넣어줄 거고요. 설탕도 집어 넣어주고, 아까는 물을 집어 넣어줬잖아요. 근데 물을 넣는 것보다는 얘 같은 경우는 저는 우유를 넣으면 조금 더 깊은 맛을 느낄 수 있을 것 같아서 요 우유를 집어 넣어줄 거예요. 우유는 얘는 한 50g만 집어 넣어줘도 충분히 반죽이 질게 반죽이 될 것 같아요. 많이 질 것 같은데 요거에 반 정도만 있다가 일단 집어넣고 반죽 상태를 보고 수분을 더 집어 넣을게요. 그리고 난 다음에 설탕은 아까랑 똑같이 2큰술 집어 넣어줬어요. 이렇게 좀 저어주고, 그리고 베이킹 파우더도 정말 약간만 2g 정도? 이렇게 집어넣고 아까의 부재료들을 또 집어 넣어줄 거예요. 구움 찰떡이 될 것 같고, 제 생각에는 뭐 영양 찰떡이랑 비슷한 식감이 나지 않을까라는 생각이 들어요. 사실 이 상태가 되면 체에 한번 내려주시는 게 좋아요. 체에 내리는 상태의 쌀가루에 수분을 넣는 것과 체에 내리지 않은 상태의 쌀가루를 사용을 하는 거는 어떤 차이가 있냐면, 제가 가끔 회사에서도 영양찰떡 할 때 저희 회사에서도 영양살편 떡 수업이 있거든요. 만약에 체에 내리지 않은 상태에 넣으면 이 수분이 되게 겉돌기가 쉬워요. 근데 확실히 체에 한번 내리고 난 다음에 수분을 집어넣게 되면은 수분이 골고루 잘 스며들게 돼요. 아무래도 쌀가루 자체가 뭉쳐있는 애들보다는 이렇게 풀어지고 이제 가루 상태에 있는 애들이 나란히 떨어져 있다 보니까 수분을 더 이렇게 응집해서 이렇게 먹어주기 때문에 얘네들을 체에 한번 내려주는 게 좋은데, 사실 이렇게 쑥을 집어 넣은 가루가 아닌 이 섬유질이 가득한 쑥이 들어간 쌀가루를 중간체에 내리거나 그러기에는 되게 조금 쑥이 거의 걸러지기가 쉬워요. 그래서 보통 이 쌀가루를 체에 내릴 때는 그냥 중간체, 저희가 일반 내리는 중간체보다는 좀 더 굵은 어레미를 사용하시는 게 더 좋게 이 섬유질까지 다 드실 수 있게끔, 그러니까 어레미에 한 2-3번 정도 내려주시면 좋고요. 저는 지금 집에 어레미가 따로 있지가 않아요. 중간체만 제가 갖다 놨기 때문에 그냥 요거 그대로 이렇게 사용을 할 거예요. 그래서 지금 설탕이랑 베이킹 파우더, 근데 사실 베이킹 파우더보다는 베이킹 소다를 많이 사용을 하긴 하는데, 일단 부풀어주는 역할을 하기 위해서 베이킹 파우더를 집어넣었어요. 그리고 난 다음에 보통은 좀 달달한 재료들을 많이 집어넣어요. 보통 이제 당절임된 이제 뭐 푸른콩이나 아니면 뭐 붉은 팥이나 이런 걸 많이 넣긴 하는데, 집에 있는 이런 견과류 종류들 이렇게 그냥 집어 넣어주시면 좋을 것 같고, 저 같은 경우는 대추를 제가 아까 전에 첫 번째 떡에 사용했던 이 대추를 조금 더
3개 정도 집어 넣어 보도록 할게요. 대추 이렇게 칼로 써실 때는 따로따로 두고 썰지 않으셔도 되고요. 겹쳐서 내가 원하는 크기로 이렇게 잘라서 해주시면 돼요. 이렇게 준비를 해주시고 안녕하세요. 그런 다음에 이제 우유를 집어 넣어 줄 건데 제가 보기엔 이게 50g이거든요. 얘를 다 집어 넣으면 분명히 엄청 질어질 것 같아요. 그래서 일단 25g 정도만 집어 넣어 줄게요. 조금 더 집어 넣고 이 정도 집어 넣어주니까 충분히 원하는 질감이 나왔어요. 100g에 우유 25g. 만약에 남은 조금 더 풍부한 맛을 느끼고 싶다 그러시면은 뭐 10g 정도는 생크림을 집어 넣으셔도 괜찮아요. 하시고 난 다음에 이제 아까 전에 잘라놓은 부재료들을 집어 넣어주세요. 그다음에 해바라기 씨도 넣고 그다음에 달달한 요 통조림 밤도 집어 넣어줄게요. 그래도 아까랑 들어갔던 부재료들은 똑같아요. 근데 호두는 안 들어갔어요. 그래서 사실 아까 거기서 호두 몇 알은 여기 넣으려고 빼놔야지 생각을 하다가 까먹었어요. 그래서 호두는 빼고 이렇게 준비를 했습니다. 그리고 난 다음에 여기다가 이제 쪄주기 시작할 건데 근데 사실 요거보다 더 질게 하시는 분들도 있어요. 저는 사실 조금 되직한 편이죠. 근데 조금 더 질게 해서 오븐에 굽게 되면은 굽는 시간은 조금 더 필요로 해요. 왜냐면 너무 빨리 빼게 되면은 얘네들이 축 늘어지기가 쉽거든요. 근데 더 오랜 시간 굽게 되면 약간 그런 바삭한 부분 있잖아요. 그런 부분이 그 부분의 두께가 조금 더 두꺼워져요. 더 두꺼워지면 그런 부분을 좋아하시는 분들은 모르겠는데 보통 이렇게 영양찰떡이라든지 구움 찰떡 같은 경우는 겉에만 살짝 바삭하고 안에는 약간 찰떡 같은 느낌이 좀 강하게 나는 걸 좋아하시거든요. 근데 너무 묽은 반죽이면 그런 식감보다는 겉에는 엄청 딱딱한 부위가 많고 속에만 약간 얇게 찰떡 같은 느낌이 나기 때문에 너무 묽게 하시면 조금 내가 원하는 식감보다 더 좀 딱딱한 느낌이 날 수 있으니까 너무 질게는 반죽을 안 하시는 게 좋아요. 이렇게 한 상태에서 전 요 틀에다가 구워줄 거예요. 그 틀에 구울 때는 이렇게 분리가 되는 틀이 있으시면 조금 더 편하게 사용을 하실 수 있고요. 요거 같은 경우는 그냥 기름칠만 살짝 해줄게요. 기름. 지금 기름칠 하러 갔어요.
기름을 칠했는데 제가 집에서 하기가 정말 간단한 떡들의 종류를 보니까 보통 이런 영양찰떡 있잖아요. 이런 떡이 너무 하기 편해서 좋은 것 같고, 이런 떡 아니면 아까 전에 뭐 찰떡 같은 경우 그런 떡의 종류들이 제일 하기도 좋고 사람들한테도 내놓기도 좋고 그렇지 않나 라는 생각이 들더라고요. 뭐 백설기는 당연히 갓했을 때 너무 맛있으니까 백설기도 너무 좋죠. 그래서 요거는 그냥 패닝 해주시면 돼요. 제가 아까 전에 200g 하려고 하다가 100g만 했는데 살짝 200g 해도 괜찮을 뻔 한 것 같아요. 구운 찰떡의 양이 굉장히 이렇게 얇을 것 같아요. 쌀가루가 이게 아마 50g 정도 더 있을 거거든요. 그래서 살짝 더 요거 반죽해서 집어 넣어 볼게요. 바닥 한 큰술 15g 집어 넣고, 지금 하나밖에 없어서 설탕은 제가 이 아침에 방송하는 요 아이들은 뭐 미리 생각을 한다든지 그런 건 아니에요. 항상 약간 즉흥해서 하는 경우가 많고, 전날 뭐 어떤 걸 해볼까, 이런 방법으로 해볼까, 이런 게 많아서 사실 좀 라이브 방송 때 하는 거 보면 어설픔이 많아요. 그래서 원래는 요거 할 때 들으시는 분들한테 찌는 걸 해볼까요? 이제 굽는 걸 해볼까요? 이렇게 물어보고 한번 여쭤보고 해야겠다라는 생각을 했는데, 가끔 이제 제가 방송을 할 때 한 분 들어오실 때도 있거든요. 한 분 들어오셨을 때는 조금 이제 뻘쭘함이 있더라고요. 이게 그분도 답하기도 조금 못하고, 친한 분 아닌 다음에는 이렇게 대답을 바로바로 해주시기 어려운 것 같아서 제가 그냥 찌는 법, 굽는 법 둘 다 해봐야겠다. 그래서 이렇게 준비를 했습니다. 그 다음에 해바라기 씨도 조금 집어넣고요. 그 다음에 여기 아까 전에 해놓은 거에 조금 더 위에다가 첨가를 해볼게요. 이렇게 완성을 했어요. 그 다음에 그냥 얘를 쓰게 되면은 조금 밋밋한 감이 있으니까 이렇게 너무 먹대를 했네요. 이렇게 그냥 찌면 조금 밋밋한 감이 있으니 여기 위에다가 아몬드 슬라이스 이렇게 뿌려줄 거예요. 그래서 얘 같은 경우는 한 15분 정도면 될 것 같아요. 한 170도에 한 15분 정도만 쪄줄게요. 얘네들은 그냥 투박하게 툭툭툭 냅두면 돼요. 그래서 얘도 이렇게 완성을 해서 이따가 찌고 나서 다시 꺼낼 때, 완성될 때 라이브 방송을 다시
켜보도록 하겠습니다. 네, 그래서 아침에 9시 한 6분쯤 시작을 했는데 그래서 생각보다 한 10분 정도밖에 안 지난 것 같은데 벌써 30분이 지났어요. 진짜 시간이 빨리 잘 가는 것 같은데 이따가 요거 완성된 모습도 궁금하신 분들은 제가 이따가 라이브 방송 키시면 바로 들어오셔서 확인을 해주시면 될 것 같아요. 그러면 아침 식사 안 하신 분들은 식사하시고 지금 일하고 계시는 분들은 일하고 계시다가 제가 이따 완성한 거 궁금하신 분 들어오시고 혹시 놓치신 분들은 제가 인스타에다가 올려둘게요. 이렇게 해서 이따가 완성된 샷을 보여드리도록 하겠습니다. 그러면 일요일 오전도 행복한 하루 보내세요. 이따 봬요. 이따 봬요. 안녕하세요. 아까 전에 아직 오전에 수업한 게 오븐에 굽고 있는 떡은 아직 구워지고 있고요. 지금 요 찐게 찐 아이는 이렇게 금세 다 익었어요. 이게 한 15분 안 걸린 것 같은데 이렇게 다 쪄졌기 때문에 얘 같은 경우는 지금 이제 꺼내서 식혀보도록 할 건데 얘를 처음에는 원래 고물에 묻힐까 생각을 했어요. 이게 고물에 묻혀볼까 생각을 했는데 고물에 묻히는 것보다는 그래도 그냥 요 아이 그대로 즐기면 더 좋을 것 같아서 이렇게 두꺼운 비닐에다가 요 떡을 꺼내줄 거예요. 안녕하세요. 지금 오전에 수업한 내용을 찌기 전까지만 보여줬고 지금은 찌고 나서 지금 난 상태예요. 아까 찌기 전에 설탕을 발라줬어요. 그래서 이렇게 잘 떨어져요. 살짝 진 느낌이 있긴 한데 이런 상태. 그리고 이렇게 요런 아이들은 연뻐들은 바로 뜨거운 물에 담궈주세요. 찜기를 바로 또 사용하실 게 아니라면 찜기에 담그는 걸 가장 추천해 드려요. 요 두꺼운 비닐에다가는 제가 지금 기름칠을 해준 거예요. 그래서 조금 원래 펀칭이라는 치는 과정이 필요한데 요 정도 되는 양은 이제 펀칭기를 굳이 꺼낼 필요도 없고요. 뭐 찜기에 뭐 이런 절구에 치지 않아도 돼요. 그냥 손으로 이렇게 문질문질 해주다가 이렇게 조금 쫀쫀한 느낌이 나거든요. 그런 상태가 되면은 이렇게 모양을 만들어 주시면 돼요. 들어주시고 아까 손님 오셨을 때 간식으로 내놓기 좋은 양인 것 같아요. 이렇게. 그래서 식힌 다음에 요거를 잘라가지고 이렇게 한 입씩 드시면 좋을 것 같고 그냥 밋밋하다 그러시면 고물 있잖아요. 그냥 뭐 미숫가루 고물이나 콩가루 고물이라든지 쑥이랑은 저는 사실 콩가루 고물을 제일 좋아해요. 제가 또 경상도 사람이기 때문에 저는 어릴 때 이제 쑥절편에 콩가루 묻은 쑥절편을 되게 많이 먹었거든요. 그래서 저는 이제 쑥떡에는 콩가루를 좋아하고
그게 아니면 저 같은 경우는 흰 커피팝 고물을 좋아해요. 그래서 그런 거를 사용하셔서 요거는 찍어 드시면 완성이 되겠습니다. 그리고 아직 저기 영양찰떡 같은 경우는 아직 덜 됐기 때문에 그거는 나중에 방송으로 따로 올려드릴게요. 그래서 이제 오전 수업도 이렇게 마무리를 해보도록 하겠습니다. 그러면 오늘 정말 주말 하루 잘 보내시길 바래요. 안녕히 계세요.